কই দেবা, চা দিলাও। দিলাম বা, দিলাম। আইলাম কোন সময়? আর কিছু লাগবো না? না। চিনি দিছো নি? অয়, দিছি, সব দিছি। যাবা, আইজ কাম উম নাই নি কুনানো? কাম আছে বা, কামো যাইতাম কিতা, মানষে নেয় না আমারে, আমারে কয় আমি মা বাপ বুলে খাই দিছি জোয়ান থাকতে। আচ্ছা বা কইছইন, মা বাপ কিতা আর মানষে মনে না নি? ও বা, এরে, ইটা কত বন? কিতা বা? কত? ইটা 5 টেকা। 4 টেকা। 1 টেকা কম। না রে বা, আব্বায় মানতা না, আব্বায় হিসাব তুকাইবা। 1 টেকা বাদে মুই করিয়া দেবো। আধা, বেশ আধাখান ভাঙ্গিয়া দিল। না রে বা, ইটা ভাঙ্গিয়া বেশ আধা একটা। 5 টেকা লই আই ভাই। না রে বাবা, ওই যে সকালে ঘুম থাকি উঠিয়া কিচ্ছু খাইছি না নানি। এর লাগি কইরাম খালি পেট। কিলা জিমাত লাগ, জিমাত লাগ। চাচারে এ কইও রে বা, আমি একটা টেকা তোমার তান লস করাই দিছি। না রে বা, আব্বায় আইলে আমারে দেখলে বকিবা, তুমি নবা। যাও গি রে বা, আব্বায় নিষেধ দিছইন তুমি দোকানো আইতায়। দূর রে বা, তুমি বড় ফেরত মানুষ। যেগিয়ে তুই না, আমি গেরান দেখলাম। গেরান দেখতা কিন্তু তুমি খাইরায় রে বা। পাত্তি বালা বা। যেগিয়ে যেতা যায়, ওটা তুমি মুখ দিলা। আর তারে যাও রে বা, যাও। ও তো উঠা চা থুইয়া গেল কি, পয়সার মাল। এ খাইছে তো খাইয়ে, এক ফুটা রইছে, মুড়োর উপরে নকি দেখাইল তো নি, পাত্তিশো। এক হাত দিলাম না। ওই তো না রে বা, তুমি যাও গি রে বা, আমার আব্বায় আইয়া বকিবা। 4 টেকা লইয়া আইছো, 5 টেকার বন খাইতা। যাও, বাড়ি যাও। ও তো বাটার লাগাই। 5 টেকা লইয়া আইয়া বাটার লাগাই রে, খাইবা, যাও গি। তাড়াতাড়ি যাও। দেখো, ইয়া আল্লাহ, ছি, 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 ছি। কত বাদ মানুষ। যেগিয়ে যেতা থুইয়া যায়, ওটা ওটা মুখো দিলা। দেখো চাইন অবস্থা। এরে হুনো, ছোট মাছ আইনা না, বুঝছো নি? ছোট মাছ আম্মায় বাছতে পারইন না। আর দেশি মুরগ আইনা, ফার্মর মুরগ আইনা না, ইতা খাম নাই, আর ইতা খাইতামও পারি না আমরা, সবাই গন্ধ লাগে। আর সপ্তাহ পরে অইছে গিয়া বাজার তো যেটা অইছে তা আনবায়ও। মাছ তো ইতা রউ মাছ আনলেই নি? রউ মাছ দেশি টাইম, বুঝছো নি? তো রউ আর তো দেশি মুরগ একটা আনি। সব তো দেখে আইনো, দেশি একটা মুরগ আনতে কিতা? এক বেলা তারপর রাখো। আচ্ছা, আচ্ছা, বুঝছি, আমি আনি দিই। আনলিলে আর কি, আম্মায় খাইতে বালা পাইন দেশি মুরগ, খাইলাম। আচ্ছা। আর একটা কথা কই, রাগ করবায় নি? কও, তোমার তো একটার লগে আর একটা আবদার থাকে। কও চাইন, এখন আজকের কিতার আবদার? না, আমার কুনু আবদার নাই। কইতাম চাইরাম, আজকে মেহমান আইবা বাড়িত, বালা মন্দ কিছু রান্দা অইবো। ভাইসাবর কথা কইরাম, তেরা ভাইসাবর কথা। এতিম ফুয়া, মা বাপ কেউ নাই দুনিয়াত। এরে, যদি খাওয়াই না নি, আল্লাহ খুশ অইবা। চাইরটা ভাত খাওয়াইলে মনে তুমি রাজি অই যাও। এতিম ফুয়া, এতিম ফুয়া, 101 দিন কইছি ইগুর নাম লইতায় না। কেনে ইগুতার নাম লও আর চাড্ডাটা বিগড়াও সকালবেলা, হে? আমি কেনে জানি, আমি কেনে ইগুরে ভাত খাওয়াই না, ইগুরে কেনে দেখতাম পারি না, ইগুর সেবা কেনে আমি উঠতাম চাই না। তুমি কিতা বুঝবায়, আমি বুঝলাম না, হে? আমার মেহমান আইবা ঘরো, তারার লগে তুমি কও ভাত খাওয়াইতা? কইতে চাইরাম, লগে খাওয়াইতাম নায় গো, মেহমান গিয়া হারলে নানি, আলাদা আমি চাইরটা খাওয়াইলিমু, পাকঘরো নিয়া ডাকিয়া খাওয়াইলিমু, তুমি রাজি অই যাও, সোনা নু। আমি একটা জিনিস বুঝি না, যে জিনিসটা আমার নিষেধ, তুমি ওই জিনিসটা চাও যে উল্টাই লিতায়, উল্টাই লিতায়। আমি তো তোমার জামাই, অন্তত পক্ষে নিষেধটা মানো, না কিতা? নিষেধ মানলে তোমার সমস্যা নেই। না, আমার কুনু সমস্যা নাই, আমি মানতে রাজি, কিন্তু আমি চাই না, তোমারও তো রক্ত, তোমার আপন চাচার ঘরর ভাই, এর লাগি চাই যে মানুষটার তো কিচ্ছু নাই, আমরা একটু বালা মন্দ রানলে খাইলা, তোমার লাগি তো কই, আমার লাগি তো আর না। হুনো, আমি যদি আল্লাহ ডরাই না, তে তুমি আল্লাহ ডরাই লাভ নাই, বুঝছো নি? অত প্রেম ফিরিতি দেখাই লাগবে না, অত এতিম, অত এসকিন, ইতা দেখাই না, ইতা দেখাই না। নিশ্চয় এর পিছে একটা কারণ আছে, তুমি জিনিসটা, কারণটা বুঝতায় যে আমার জামাইয়ে নিষেধ কেনে করে, হ্যাঁ? আমার জামাইয়ে ইগুরে কেনে দেখতে পারে না, কেনে আমার জামাইয়ে ইগুর সেবা করতে পারে না, নিশ্চয় এর পিছে একটা কারণ আছে, এই জিনিসটাও তুমি বুঝতায়। আমার যে জিনিসটা নিষেধ, তুমি বারবার খালি এক বেলা দুই বেলা, আরো গাঁওর মানুষ আছে না, ইতারে খাওয়াও না কেনে তুমি? খালি যে ওগুর কাছে খাওয়াও। আচ্ছা, বাড়িত আনার কাম নাই, আমি নিয়া চুপ! আচ্ছা, খাওয়া। আর বাড়ির নাম লইবে না। আর লইতাম না। যাইতায় নি বাজারো? তো বাজারো যাইতাম না নি, বাজারো যাওয়ার তো মুড নষ্ট করিলিছো। আচ্ছা, কাম নাই তো, বাদ দিলাও, মাথা থাকি ইটা হরাইলাও, তেরা ভাইসাবর নাম মাথা থাকি হরাইলাও, আমি আনতাম না তানরে। ফার্দার, আচ্ছা। আমার সিটে ঘাটে যেন তারে দেখি না। আমার প্লেটর ভাত, আমার ঘরর ভাত যদি তার পেটো যাইবো কুনু সময়, আর আমি যদি দেখিলিমু, মনো করিও তুমি তিন কথা হুনিলিবায়। হে আল্লাহ, অত কঠিন অইও না। একটা কথা মনো রাখো, এর শেষ কিন্তু একদিন অইবো। এরে, আমি তো তুমার বুঝিয়া, তুমার বালা বুঝিয়াউ কইরাম, মাইনষে কিতা কইবো যে বাপ মা মরা, একটা এতিম ফুয়া, চাচার ঘরর ভাইয়াইন তো বালা চলে, বালা খার, কিন্তু ফুয়াটা একলা একলা থাকে। অউ কারণে তো তুমারে কইলাম। আমার কিতা কও চাইন, আমি তো পরর বাড়ির ফুড়ি, আমারও তো মায়া লাগে, তুমার লাগে না নি? তুমার তো আপন চাচার ঘরর ভাই। চাচার ঘরর ভাই বালা কেনে চলে, ইখান তো জানইন আল্লায়, হ্যাঁ? আল্লায় আমরারে বালা রাখছইন, তারে বাদ রাখছইন, নিশ্চয় বুঝিলিতায় তার কপালো খারাপি, তার কপালো খারাপি, আগর জনমে কুন ভুল করছিল মনো কয় তার বাপে, অতায় মনো কয় ভুল করছে। তুমি দরদ দেখানি দিও না, যারে আল্লায় টুন্ডা বানাইয়া রাখিলিছে, তুমি কেনে তারে চাও ইয়ে করিলিতায়? আচ্ছা, যাওগি বাজারো, আর মাথা গরম করিও না। যেটা যেটা কইছি আনিলিও, হুম? হুনো, শেষবারর মতো কইলাম, একটু সুন্দর অইয়া চলার চেষ্টা করো। জামাইয়ে যেটা নিষেধ দেয়, ওটা মানার চেষ্টা করো, বুঝছো নি? জনদরদি অইও না, ইলেকশন তুমি খেলাইতায় না, ইলেকশন কাটাইতায় না। আচ্ছা, সাবধানে যাইও। কারে কিলা ভাত খাওয়ানি লাগে, ইটা আমি বালা করি জানি। চাইছলাম অনুমতি লইয়া খাওয়াই, অনুমতি দিছো না তো কিতা করি? তে আমি আর ভাত খাওয়াই, খাওয়ানিত কেউ আমারে আটকাইতে পারতো না। সব তো আমার হাত, তুমি তো বাইরে থাকবায়, তা দেখবায় নি তুমি। খালি চিল্লাইন, খালি চিল্লাইন। বালা মাতলেও চিল্লাইন, বাদ মাতলেও চিল্লাইন। খাইয়ার কাম পাইন না। ও ভাবি, ভাবি গো, কুন সময় থাকি বই রইছি গো, দিলাও। ভাবি। বারো, তাড়াতাড়ি বারো। ও ভাই সাহেব। এই কিতা রে? এই কিতা? দিলাইন একবার বাশ, একবারে পুরা কাপাই করে দিস। যাই যাই, ওরা পিছে লাগি গেছে। কিতা করতায়? ইয়া আল্লাহ রে ভাই, তুমি অখন আইছো নি? ভাবি না বলে তুমি বাক্কা আগে আইবায়। আমি আরো প্লেটো ভাত রাখতে রাখতে ও বাড়ির কামলা বেটিরে ভাত দিলাইছি। কিতা কইলি? কামলা বেটিরে ভাত দিলাইছি, কার বাড়ি গিয়া? তার বাড়ি গিয়া নি? তেরা ভাই, আমার কথা আছে। মুখ বন্ধ কর, মুখ বন্ধ কর। কি কারবার ইয়া গাড়ি? তাই ভাত দিলাইছো, বাড়ি কামলা বেটিরে তার বাড়ি গিয়া। এর লাগি তো আমি কই, আমার ঘর তনে অলক্ষী কেনে যায় না বারইয়া, শনির দশা কেনে যায় না আমার ঘর তনে বারইয়া। আমি অত রুজি করি, দুই হাতে আমি রুজি করি। আর আমার কাম গেল। এগুলি ভাত দেওয়া মানে কিতা বুঝছস নি? আর ফেসারে ভাত দেওয়া এক সমান। ফেসারে ভাত দিলে না রিজেক কমে, তার ভাত দিলে না রিজেক কমে। এই, তুই আমার কাছে পাইছস না? অলক্ষী, অলক্ষী। ইতা মাতিও না, ইতা পারে না। মানুষের মনে দুঃখ দিয়া মাততে পারে না। এই, তুই কিতা তুই বাড়ি চলতে পারবি না? আমি তাহলে আমি আমার ঘর চলবো। ও কইলাম। এই বাড়ি যা। বাড়ি যা, অলক্ষী, অলক্ষী। ও ভাবি, ভাই আইলে মাতুক্কা, সমস্যা নাই। ভাই ভিতর বালা আছে, এমনে ওর লগে রাগ করতে নাই। ও ভাবি, আর ডেগর তলা কিচ্ছু নাই নি? খবরদার কইলাম, আমার ঘরর ডেগর তলা শুনতে মাতিস না কইলাম। কি সুন্দর করি আমি তো বালা, আমি থেকে চক্কর দিয়ে আইছো না তুমি? ছি, ছি, ইলান মাতিও না, তাইলে তো খারাপ লাগবো। ও ভাই, ভাইসাবে যেটা মাতইন মাতুক্কা, ভাইসাবর মাতো ধরিও না, ভাইসাবর অন্তর এমনে বালা আছে। তো তারা আমারে জোর করছে খাইবার লাগি, ভাবি, আমি খাইছি না। আমি কই, আমি তুমারে কথা দিছি, তুমি আমারে কইছো না নি, খাইতাম, এর লাগিও না আইছি ভাবি। অখন যদি ফিরত তারার বাড়ি যাই, তারা আমারে ভাত দিবো নি, কও চাই? দেখছো নি, কইছিলা ভাই চিটা খাওয়াই নে। নগদ তুমারে দুষারোপ করা আরম্ভ করছে। অখন কিতা কথা বাড়ি যাইতায়, না তারে ভাত খাওয়াইতায়? ভাত কই পাইতাম, ভাত তো দিলাইছি তারে, ওই খালারে। ও ভাই, খালি কুদাকুদি করো না, তুমার একটা স্বভাব বড় খারাপ। খালি কুদাকুদি করো। তোরে কই ফটো করি? কি কই ফটো করি? উঠ, ইয়াল্লা, উঠ, ইয়াল্লা। উঠ। ইটা কিতা করো তুমি? উঠ, উঠ, উঠ। ইটা লাম, ইয়াল্লা। লাম। চাস কিতা? মা খাওরা, বাপ খাওরা, অলক্ষী, কুশাইট। জিজ্ঞে যতবার জিজ্ঞে যায়, তোর অতবার তার রাখার লাগে। ওই কোমর বাঁধবে না, আজকে। যাস না। ভাই সাহেব, বেরো। ইটা পারে না, ইটা পারে না, ইটা করিও না। খবরদার, কুনু মাত মাতবায় না। কইছি বাইরে যাইতে। আচ্ছা, আপনে আমার ব্যাপারে কুনু সমস্যা নাই। ভাই, ভাবিরে কিচ্ছু কইও না। ওরে বাপরে, আমার বুয়া গিরে আল্লাহ তো না রে। এই রে, কই যা। ইটা তুমি বেশি কইলিলায়। একটা এতিম মানুষ অইলে কিতা করতে পারে না? বেশি মাত মাততো না, কইলাম। তুমি আর চুপ করো, তোমার এই দিলাম। তুমি জানো কিতা, তুমি খাওয়া দাওয়া নাই। ওই যে বাড়ি গেছো, কেন উষ্টা খাই নাই? আমার কেন বিন খাই দিবাই? আমার দেবা কি দেবা? ইটা তোমার ভুল ধারণা, বুঝছো নি? আমার যে খারাপ লাগে তুমি যে ব্যবহারটা করছো। আমি ভাত, সেটা ভাত অত মাত মাততো না। যাইতে আমি কিতা যাইতে আমি বাড়ি গিয়া? যাইতে আমি। বলো কি মানে মাত মাততে না। আবারও, বারো। দেখো, যাইছে কই তো নেই। আল্লাহ। হ্যাঁ? ভাবি। কে? আমি গো। ওয়ালাইকুম সালাম। ভাইসাব, আইছইন নি? এমনে আইছি। ওই, ভালা আছইন নি? ও ভাই, যাইরাম না নি, আর ওই ভাবিরে দেখিয়া যাই। ভালা করছইন, আইছইন। ও ভাবি, কিতা রানছো গো? ভাই, আজকে একটু ভালা মন্দ রানলাম। ও, আমার বাপর বাড়ির মানুষ আইরা, বুঝছো নি? ও, এর লাগি। কুটুম আইরা তোমার বাপর থাকি, নায় নি? জি। ভাবি, মুরগর গোস্ত আনছো? ওই, দেশি মুরগর রোস্ট করলাম, আর একটু আলু দি ঝোল রানলাম। ওই, ওই, দেশি মুরগর তরকারি রানলাম। ভাবি, একটা কথা কই দিব। জি ভাই, কউক্কা। তুমি রাক্ষস মনে করিও না আমারে। না বা। তারা যদি, মেহমান যদি আইয়া খাইয়া যায় কিনা, শুনা পাবে না, আমার একটা ভাত দিলে জলদি। ইয়া আল্লাহ ভাই, অখান আপনে কইতা আর আমি দিতাম নি? আন্টি তোমার দিও, দিও। আমি তোমার লাগি আলাদা তুলিয়া রাখমু, কিন্তু তুমি সামনে দিয়া আইও না, হ্যাঁ? কারণ বাড়ির মেহমান যাওয়ার পরে আমি আলাদা বাটি তুলিয়া রাখমু, তুমি পিছে মনে তুমি কই? তাইন বারইয়া গেছে। ও। বাড়িত না, এর লাগি তো আম্মাও তাইন যে সময় থাকতা না, ওই সময় আমি ভাবি। ও, এর লাগি কইরাম, তুমি পিছের দরজা দিয়া আইও, সামনে দিয়া আইও না। ভাবিয়ে নানি বউলো করি ভাত চাইরটা, গরম ভাত রাখমু, চাইরটা পোলাও রাখমু, আর মুরগির রোস্ট একটু রাখমু। ও ভাবি, ওই যে মুরগির রোস্ট টোস্ট নানি, তুমি আস্তা আমারে দেওয়া লাগতো না। তারা যে খাইয়া যেন ধরে নানি, অন থাকি আমারে থুড়া দিলেই অয়। কেনে ভাই, খাওরা জিনিস কেনে তোমারে দিতাম? আমি তোমার লাগি আলাদা কইছি না, তুলিয়া রাখমু, গরম গরম তরকারি থাকবো, তুমি আইয়া লইয়া যাইও। আর তোমার যেতা জানে চায় আমারে কইও, আমি তোমারে দিমু। আর তুমি একটা কিছু করো না কেনে, কওছানে? ও ভাবি, আমি তো কাম কাজ করাত যাই, বুঝছো নি? যেনেও যাই, মানষে আমারে অপয়া কয়, কয়, "বাপ খাইছি, মা খাইছি, অখন যার কান্দাত যাইমু তারেও খাই দিমু", অখান মানষে মনে করে। ভাবি, আমারে পাম্পো আমার এক বন্ধুয়ে লাগাই দিছিল, বুঝছো নি? পাম্পর মেশিন, আমি যাওয়ার 3 দিন পরে পাম্পর মেশিন এমনে জ্বলি গেছে, কারেন্টের শর্ট লাগিয়া জ্বলছে। বেটা আমারে মারতে মারিয়া কয়, আমি বুলে অপয়া, আমার কারণে বুলে জ্বলছে। এর লাগি কুনু কারণ অয় না। হায় রে কপাল পুড়া রে, মেশিন নষ্ট অয় কারেন্টের দোষে, আর দোষ যায় কার উপরে? তোমার উপরে, নানি? আচ্ছা ভাই, ইতা লইয়া চিন্তা করিও না, আল্লায় যেটা করইন ভালার লাগি করইন, নিশ্চিত আল্লায় ভালা কিছু তোমার লাগি চিন্তা করি রাখছইন। একটা কথা কই, আল্লায় নানি, আল্লার প্রিয় বান্দা বান্দিরে আল্লায় বেশি পরীক্ষা দেইন, কষ্ট ফালাইন। তোমারেও আল্লায় একটা পরীক্ষাত ফালাইছইন, তুমি চিন্তা করিও না, দেখবায় এক সময় তোমার সুখ আর সুখ অইবো। ভাবি, আমি তো চিন্তা করি না, পেটো ভুক লাগলে কষ্ট লাগে না। মানষর দশা দশা যখন পেটো ভুক বেশি লাগি যায়, তখন চাই, তখন মানষর কথায় সবচেয়ে বেশি কষ্ট লাগে। আমি আমার মা বাপর কবরর কান্দাত যাই, গিয়া কই তো তারারে, তুমি নানি যে ছাড়িয়া আইলায়, আমারে থইয়া আইলায়, তুমি তো আমারে তোমার লগে আনতে পারতায়। ভাইসাব, হুনো, আল্লার বান্দা বান্দিরে আল্লায় লইয়া যাইবা কুনবালা, কুনবালা থইয়া যাইবা, ইটা কিতা কেউরে কইন নি ভাই? আমরা কিতা জানি নি? আল্লার মাল আল্লায় লইয়া গেছইন গিয়া। বেশি পেটো লাগছে, কিচ্ছু লাগতো না, অন্তত লবণ দিয়ে চারটা ভাত দিলাম। মইন ভাই। মইন ভাই কই এখানে? তাইন তো আপনার ছোট, আপনে তো বড়। আপনে তো ভাই কই এখানে? আপনে তো তার বড়। ইয়া আল্লাহ, মইনুদ্দিন ভাই কত টেকা? আমি তারে মইনুদ্দিন ভাই ডাকতাম। ওটা আর কোনো মাত আছে নি? কিতা কোনো মাত? কে আমারে ভাই ডাকবো, কে আমারে বাপ ডাকবো, এখনো তোমারে শিখিয়ে দেওয়া লাগবো? ইনো কিতা লাগিছে? ইনো কিতা লাগিছে? ইনো আইছলা তোমারে তুকাইয়া। না, আমি তারে তুকাইছি না। ও ভাই, আমি তোমারে তুকাইছি না। ও আচ্ছা, কিতা কইতে কও? ও ভাই, অখন তো আইছি না, অন্য কারণে আইছি। আর অখন তোমারে যখন পাইলিছি, একটা কথা কই, তুমি যদি কও, কও, কও। তো তোমার গেঞ্জিটা ফাড়ি গেছে। তুমি হয়তো পাঞ্জাবি কিনছো না, একটা পুরানা পাঞ্জাবি ভাবিরে কইলাম, আমার দিলে এটা, ভাই। এই হুন, আমার কুনু পুরানা পাঞ্জাবি নাই, ঠিক আছে? আমার কুনু পুরানা কাপড়ও নাই, ঠিক আছে? আমার যদি পাঞ্জাবি পুরানা থাকিয়া থাকে, আমি তোরে দিমুনে, ঠিক আছে? ইনো হুদাহুদিকে সময় অখন মারিস ছি, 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 না। ছি, অত মিছা মাত মাততে পারো? তোমার কুনু পুরানা কাপড় নাই? আলমারির মাঝে তোমার পুরানা কাপড় কতটা? তুমি কইলেও তো আমি ভাইসাবরে একটা দিলাই। ভাবি, ভাইয়ে তোমার উপরে রাগ করে, তোমার খাইতে তো রাগ করে। ভাইর যদি পুরানা কাপড় থাকতো, তে তো তাইন আমারে দিলা অনে। তাইন না করলো অনে। ঠিক আছে, মইন ভাই, যে সময় পুরান অইবো, ওই সময় তুমি ভাবিরে কইয়া দিতা আমারে। ভাইসাব, হুনউক্কা, তাইন দিলে দেউক্কা, না দিলে নাই। আমার ভাই, বাড়ি থাকি আমি কাপড় এই চুপ! কেন আমার পুরানা কাপড় আছে, ইটা খরচ করতে লাগে, আমি বুঝলাম না। তে আমার বাপর বাড়ি থাকি আইনা দিমু আমার ভাই। সমস্যা কিতা তোমার? ও ভাবি, আমার অতটা লাগতো না, অতটা আমার জন্য নাই। ও মন ভাই, তোমার তান মেহমান হইলে, ঘ্রাণ ফিরানি, তরকারি। খবর দিবা দিছিস তুই। খবরটা তুমি দিলাইছো। মানুষটা তোমার আমি কিতা কইছিলাম? ইতা করো কেনে তুমি? একটা জিনিস বুঝার চেষ্টা করো না কেনে? এরে, ইটা কিন্তু ঠিক না। যাইতাম, এরে। একবার মাইকে ধরলে আমার কইব। বাবা, যাও, মনে কর। বাবা, যাও, বাবা, যাও। তুমি যে বাইককে দিতে লাগে, তুমি কেনে একটা জিনিস বুঝো না। এই বয়সে মা খাইছে, বাপ খাইছে, এখন তুমি চাইরায় নি আমারে খাইলিতো? আমারে খাইলে কিতা? সীমা, সব কিছুর অতিক্রম করিও না কিন্তু কইলাম। আল্লায় করইন আল্লার কাম, আর বন্দা অয় কলঙ্কিনী। কিতা শুরু করছো ইতা, হি? মানুষটা আছে একটা ভাত খাইতো করিয়া, পেটো খিদা লাগছে। আমি কইছি কিচ্ছু একটা আইনা দিমু, আর তুমিও বেন্দা দি বিদায় করি দিলাইলায়। আল্লার গাল সইতো না, একটা মনো রাখো, বুঝছো? আল্লায় আমার বিচার করলে করবা নে, তুমি তো রোজে খানি দিও। আল্লায় জানে কোন কার বাড়িতে গেছে। ও চাচা, চাচা বা। বেগুনে। আমি তেরা মিয়া বা। তেরা মিয়া আইছত নি বেটা বে? আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। কিতা বেটা পুত, কিতা করে রে বাবা? আচ্ছা। আইছত নি রে বাবা? এখন আছে একটা বাত বললাম। ও, আচ্ছা, খাই দিবেন। ও বেটি, কামালর বউ কই গো? জি আপা। ইয়ো করো রে গো মাই। ও, কই বেটি? তেরা মিয়ারে চাইরটা ভাত দিলাও রে গো পুত। আব্বা, ও কোন টাইমে কইলা উঠিয়া তারে আমি ভাত দিতাম? ও বেটি, তোমার বড় ভাই গো, বেতুই কইলো না রে পুত। আব্বা, আসলে আপনার বিবেক বলতে কিচ্ছু নাই। এখন তাইন যাইবা বাচ্চা দুটারে লইয়া বারইয়া। আপনে কুনু টাইম টেবুল পাইন না, তাইন কুন সময় খাওয়ানির, কুন সময় দাওয়ানির। আব্বা, তাইন তো রেগুলার আমরার ঘরো খাইরা। পেটো বেশি ভুক লাগি গেছে, বুঝছো নি? আর খাই তো, খাই, রেগুলার অইয়া খাই, কিন্তু দোকানো গেছিলাম না নি, চাচা, যে ও 2 টেকা, 2 টেকা, 4 টেকা আদলি লইয়া গেছিলাম না নি। মনে অইলো কি 5 টেকা, এর লাগি দিছে না। খাইবায় নে রে পুত, আর বালা খাইবায় নে। তুমি তো সব সময় খাও রে পুত। আর বালা খাইবায় নে রে পুত, অনে যাওগি। হ্যাঁ? কামালর বউ নাই নি গো? ভাত আছে। ও যে তোর মুখখান দেখিয়া আমার দুইটা বাচ্চা বারইয়া যাইতো। যদি কুনু কুশাইত লাগে, যদি তারার কুনু ক্ষতি অয়। এ বেটা, তোর কিতা শরম লজ্জা কুন্তা নাই নি? যা রে বা যা, বাচ্চা কুন্তা লইয়া কামাল। যাইতাম বারইয়া। যেমন তুই, এমন তোর বউ। তোর আপন চাচার ঘরো ভাই, তোর বড় ভাই। আর তুই মাতায় রে বিয়াদ্দবর লাখান। ভাত নাই, ইটা তো সুন্দর করি কইলে অয় যে এখন ভাত দেওয়া যাইতো না। ইখানে রাগ গুসা কইরা কওয়ার দরকার আছে? কিতা কইতাম আব্বা? ছোট থাকতে মা বাপ খাইলিছে। কিতা কইতাম আর? অখন যদি আমার বাচ্চা কাচ্চা কিচ্ছু একটা অয়? ও বেটি, মুখ সামলাইয়া মাতো। আমার মা বাপ কিতা মিলে চিনি না, আল্লায় নিশ্চয়। না রে পুত, আল্লায় আল্লায় করছইন, আল্লার কাম বন্দা খালি বারবার কলঙ্কিনী অয় কিতার লাগি? ওই, তোমারে রে পুত, মানুষে কলঙ্কিনী করে, তুমি বেজার অইও না রে পুত। ছি, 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 তোমার মনরে বুঝাও রে পুত। আল্লায় তোমারে সুখী করবা, বুঝছো নি? কামাল, বদদোয়া দিলে জ্বলি যিবে, বদদোয়া দিতাম না। দূর হ ভাই, তুমি তো রেগুলার করে, আব্বায় যে কিতা মাতো, বাইরে বা যাও রে বা, যাইতাম না, বাড়াই দেখি যাও, যাও, খাওয়া যাও, যাও রে বা, যাও। ওই, যাওগি আব্বা, বাড়িয়া। বুঝলাম না, আপনি তো কিছু আব্বা, করবেন। আপনে আর বিপদ আনবা না। একটু পরে আমার বাচ্চাইন বারইয়া যাইতো, বুঝইন না কেনে? আব্বা, তার মতো আমরার গাঁওত একটা মানুষ আছলো, মা বাপ খাওরা। তার মুখ যে সকালে উঠিয়া দেখিয়া যাইতো, তারও খালি কুশাইত লাগতো। ও বেটি, এরে হুনো রে গো মাই, তোমার এক কথা। হে আমার আপন ভাইর ঘরর ভাতিজা। আইয়া রে গো মাই, চাচা চাচা করে, আঞ্জা করি ধরে, আল্লাত করে, শরীর আতায়, গতর আতায় গো মাই। আমি তো না করতাম পারি না রে পুত, আইস না, বাচ্চা ইচ্ছা খাইস না। আমার বিবেকে বাধা দেয় গো মাই, আমি না করতাম পারি না। তোমরা যদি অলা দুইওজনে একটু দূর দূর করো, তে আমার গেছে লাগের বাড়ি ছাড়ি দিব, একটু কম কম আইব। ও আব্বা, তে এক কাম করে, এরপরে যখন ভাত খাওয়া কুন্তা খুঁজাত আইব, বাইরে তার ঠেং ভাঙি দিমু, তো আর আইতো না। না বেটা, ইতা করার দরকার নাই বেটা, ইতা করলে আরো ঘটনা বড় অইব, আরো ডাক্তারি করাইতে অইব। তে করতামটা কিতা কন কও? ও যেলাখান বেটিয়ে যেলা চলছইন, যেলা ব্যবহার করছইন, ওলা যদি দুইওজনে মিলিয়া করো, তে অই যাইব, বুঝছো নি গো মাই? ওই আব্বা, বুঝছি। ও চাচাজি। আমি খাইবার লাগি আইছি না রে বাবা। আচ্ছা, বুঝি যার বাপু। না, না, তে কুতারি কোন নানি, কোন নানি কইরা, ও তো আবার আইছে। আচ্ছা, রে পুত, কিতা কইতে কইলা রে বাবা? পেটো পাত্থর বান্ধিলিমু, তোমার পেটো ভাত খুঁজতাম না, জানো নি? আইও না, ভালা অইবো। আচ্ছা, বুঝি যার রে পুত। তানরে মাতাইছি, কামালর বউরে মাতাইছি। না, না রে পুত, চাচারে মাতাইছো। ও চাচা, সমস্যা অইছে কিতা, আমার ঘরো গত রাইত কোন নানি বেশি বাতাস দিছিল না নি? ওই হালকা তুফান দিছে বেটা খাই। ও, তুফান দিছিল নি? ওই, এর লাগি তো টিন নিছে কি ভাই খান, বুঝছো না নি? ওখানে নিচে যে মেঘ পড়ে রে বা। কোন কোনার? ও বাজু কোনারে প্রশ্ন কয় না, উত্তর কয়। আমার চোখে যে পশ্চিম সাইডে রে বাবা, পশ্চিম সাইডর টিন নিচে কিনে ওখান নিচে, ওখানে এখান টিন জিনিস আছে লাগাই দিন না ভাই, ঘুমাই বসেন মেঘ পড়বো। টিন এখান দিতাম চাচা, নাই নি? আচ্ছা, দে ইয়ে হইছে, হুন, কামাল্লার বাবাল্লার কইছে পড়ে দিব, আপনার বেলা না করে চাচা। আচ্ছা, তারা না করউক দেনে, তারা না করউক, তারার টেকায় আমি চলি নি? চাচাজি চলি চাচাজির টেকায়। আপাতত তুমি পশ্চিমর কুনা তনে তুমার পালং ওখান হরাইয়া আনিলিও, পুবর কুনা। চকি। ও চকি ওখান হরাইয়া পুবর কুনাত আনিলিও, আনিয়া ও সাইডে থাকো। আর চাচায় দিমুনে কয়েকদিনর ভিতরে টিন উন লাগাইয়া দিমুনে। আচ্ছা। যাওগি অনে, যাওগি। আচ্ছা, যাও, ঠিক আছে। যাও, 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 ভাই, যাও, যাও। যাইরাম তো। যাও। আচ্ছা, যাইবো নে রে বাবা। দিবানে, দিবানে, আব্বায় দিবানে। এনে কইরাম, আইজকাল বাচ্চিন্তরে লইয়া বারনি লাগতো না। ওই আব্বা। তুই তো আল্লাহর আওলা যাও। না আব্বা, আমি এই রিস্ক লইতাম চাইরাম না। আমার বাচ্চা কাচ্চা লইয়া আইজকে বারনি লাগতো না। ও তো তুমরা অখন কর বা কইয়া আমার মানে মন নরম করিলাও, আমার ভিতরে ডর হামাই যায় রে বা, বুঝছো নি, তুমরার এক কথায়। আচ্ছা রে আব্বা, আইজকে বারাইতাম না, আইও, আইও। এই আব্বা, চালাও, আমি আইজকে আর বারাইতাম না। গেল নি বে, গেল। গেছে, গেছে, ই কুফার মুখ দেখিলিছে, আয়, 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 আয়। রবি, তুমার আতর রান্দা আচানক মজা করবো, বুঝছো নি? আল্লাহ তুমার আত মাঝে সব জাদু দিলাইছো। রবি, এরে, একটা শুরু করে, এরে, ভাত টাত ডাইল না দে। আনরাম ভাই। তুই তামাক দে, তামাক দে। ও, বিসমিল্লাহ। ভাবি, আল্লাহ তুমার দুনিয়া আখেরাত ভালা করবা, বুঝছো নি? তার মানে আমি কতদিনে খাইরাম? ডাল কে? কোন? ডাল আর আছে কট্টা। ওরা খাইত করে ডালি দি। কিতা বেটা, থামলে জানি, খাস না খানি? খা, দুই আত লাগে, হাত লাগাস, দুই আত লাগে, খাইছস বাইরে বলে আজকে। দেখো, দেখছস, কইছি না? অলক্ষীর বাচ্চা, দেখ, ডাইন আত দি বাম আত দি খাইছে। তানরে খাইতে দাও, ইলান মাতিও না। ডিস্টার্ব অই যায় খালি, তাই? খাইছস না, খা। আর লাগবো? লাগতো নায় নি? না। এক অলক্ষীর বাচ্চায় লগ ধরছে, আর আমি এক ছোট লোকর ফুরিরে আনিছিলাম আমার ঘরো। এর লাগি তো খালি আমার খর ধরে, খালি খর ধরে। আমার ঘরো কুনু আয় উন্নতি কিচ্ছু নাই। সকালে অয় যে আর আমি কি নয় রে, কোন এক অলক্ষীর বাচ্চার মুখ যে দেখি, আর সারাটা দিন আমার খুশি। এ বেটা, অগুন খা, অগুন খা। অগুন খা না, আর প্লেটে আর কল্লা এখন রাখা তো মইছে। হ্যাঁ, বাদ বুঝছস না, না, দিন নাই। খাইতে দিলাম না, খাইতে দিলাম, মাতিও না। এ চুপ! বেয়াদব বাচ্চা। কি হালত লাগাইছে আমার ঘরো, কিচ্ছু থাকে না, ডেগান, ডেগ আইনা টান। তরকারি ডেগ, ভাত ডেগ নাই, নাই, না, খাই থরে ডালে দিয়ে খাওয়াও। ইনু বই না এখানে, ফালঙ্গ নিলাই না এখানে। যাও, হুতি হুতি খাইবা এনে। যাও, শ্বাস কে যাও। এই ছোট লোকর বাচ্চা, শ্বাস কে যাও, খা। অলক্ষীর অলক্ষী, গুসাইটর গুসাইট। তোর লগে শনির দশা, বুঝছস নি? যতটা দিন তোর দেখিয়া গেছে নি, আমার একটা নাট্টা, একটা নাট্টা বেড়া লাগছে। ই মাসো কত দিনর স্যালারি পাইছি তুই জানোস? এরে, ইতা পারে না। আমি না হয় ছোট লোকের ফুরি বানিয়ে নিলাম, কিন্তু তাইন তো তোমার রক্তের কেউ, তাইনর লগে ইলান মাতা উচিত না। বেশি মাতিস না, বেশি মাতিস না, তুই জানোস এ করছে কিতা? এ ছোট থাকতে নাই, তার মা খাইছে, তার বাপ খাইছে, এই এত অলক্ষী জানোস নি, একটা গারো টানা ছেড়ে দেখতে পারে না। ইতা পারে না, ইতা তো আল্লাহর হুকুম আছিল। আল্লাহর হুকুম জানোস নি, একটা সাইড আছে, একটা শনির দশা এগুর লগে লাগে, লাগে হকলরে খাইয়া খালি করবে। এখন আমার খাইবো। আমার পেট ভরে গেছে, ভাই সাহেব। ভাই, ভাই। অগুন খাইতে কইছি ফুয়া। আমার পেট ভরে গেছে। অগুন খা, ভাই, খাইলাম। আমার সব টিয়া করে গেলাই, মুখে যাও, খাইলা। আমার প্লেট খান না খাপ করে। আমার পেট ভরে গেছে। খাইয়া আমার লগে লগে যাইস, অন লগে লগে যাইস, অন লগে লগে যাইস। ইখান ঘর থাকলে আমার ঘর খালি পর টানবো। আমার পেট ভরে গেছে, ভাই। এ, তুই যত সময় আমার চোখের সামনে থাকবে না, আমার খালি অসহ্য অসহ্য লাগে, বুঝছস নি? আমার কাছে লাগে যেমন আমি কোন দুধর গাড়া হয়ে থাকছি। সব করে খাইছি। আমি পেট ভরে সব খাইয়ে যায়। আমার পেট ভরে গেছে, ভাই সাহেব। এ, ফুয়া, ওই চোখ না খাইতাম না, অগুন খা। তে গামছা ধুই দে, ভাবি। এ, তুই গামছা ধুইতে তুই প্লেট ধুই না। তুই যদি প্লেট আমার ঘর তুই আলা সামনে কেন খাই নাই? আমি কোন মহা মুসিবতর সম্মুখীন হইব, মাত্র আল্লাহ জানে, আমি ধরতে পারতাম না। ও লক্ষ্মীর বাচ্চা রে, যাবে, পানি খালি। আমি কষ্ট দিলাম, দেখি। এ, কত ভাই, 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 আপনারা ইটা করিও না তুমি। যাইতাম তো, যাইতাম তো, ভাই সাহেব। একটা মানুষরে তুমি ইগু করে কিলা? ইগু করে কামাইছে কিলা? হ্যাঁ, আবার এই নাপাক করি ফালাইছে, ঘর নাপাক করি ফালাইছে। আজকে গুলাব জল আইনা, সোনার পানি দি সারা ঘর আমি ইয়ে করতাম, ছিটাইতাম, এই অলক্ষী দূর করতাম। হুনো, ইতা পারে না, বুঝছো নি? কিতা পারে? ই মানুষটার খাইবার জাগা নাই, এর লাগি তো থুড়া চাইরটা ওবারে ওবারে খায়। তুই ঘন কইয়া বইতাছস নি? কোনটা পারে, কোনটা পারে না, ইটা আমার জানা আছে বালা, ঠিক আছে? তুই আমারে কওয়া দেওয়া লাগতো না, বুঝছস নি? আমি জানি, আমি অত কইলে খালি খরটানি, খালি খরটানি, ইতা কিতা? আমি প্রতি মাসও আমি ফুল সেলাই তুলি, ই মাস মাত্র তুই সেলাই তুলছি, এই অলক্ষী বাচ্চা দেখে যাই, আমি পারি না, রাস্তা তুমি তুলতে নি। গুতা খাই, উষ্টা খাই, ভিতরে যাই। ভিতরে যাই, ও বাড়ি গেছে। ইগু জিজ্ঞেস হইছে নি? জিজ্ঞেস হইছে নি? জিজ্ঞেস হইছে নি? ফালাই দিতাম নি আমি, অখন ইগু হইছে দেখিয়া। ফালাই দিস, ফালাই দিস। প্লাস্টিক ফালাই যা, ভিতরে যা। করছেটা কিতা? মার একবারে অসহ্য, অসহ্য লাগে। এই, ও বাবু, খুঁজে চলা নাকি? দেখো চাইন, আধা ঘন্টা ধরি বাতিগুন লইয়া উবাই রইছি। হি, ইলান কপাল পুড়া দুনিয়াত আছে নি? হাছাউ তো কপাল পুড়া। ঠাকুর আইবো বাড়িত, এরপরে ইস, ইয়া আল্লাহ, ইয়া আল্লাহ, ভাই সাহেব। ইয়াল্লা, ও ভাবি, সারা গাঁওর মধ্যে যার সামনে পড়ি, তো তারা তো ফুলটুসিরে হুনা লাগে। সবে কম বেশ মায়া করে তো। আর মায়া ফুলটুসিরে করইন বুঝছি ভাই সাহেব। ইয়াল্লা, গুপি জাতি কোন? আপনার ঠাকুর আইবো নে, উক্কা লইয়া খাইলাম। গেছইন বারাইয়া, খাইলেন, খাইলেন, আটটা দেন। আর দেন, বই, বই, বই। বইয়া খাইন না, বইয়া খাইন না যেন। ইয়া, ও ভাবি। জি। ও ভাবি। কত দিনর মাঝে ইলা রান্ধ কেউ দিছে না রে ভাবি। ভাই, খাইলাইন না, ভাই, ভাই, না চাইয়া, টপার টপার ও আম্মা, আব্বা, এখনো মানষে আমারে মায়া করে। তাইলে তুমি তাইন আমারে মায়া করছো না, আম্মা আব্বারে কই যাও। তারা যদি মায়া করে, তো তারার লগে আমারে নিলাও নে। হ্যাঁ। আমার ভাত এরে, আমার আল্লাহ দোহাই লাগে তোমার, তুমি ই কামটা কইরো না, খাবার কইছো। আমার ভাত খা, আমার ভাত মাংস খাই। ভাই, ভাই। এই প্লেটটা তুলো। তোমার দুইটা পাও ধরি, তুমি ই কামটা কইরো না, এরে। আমি তোমার পাও ধরি, খাবার কইছো। প্লেটটা তুলো। খাবার মানুষ রে। আমি বলি, প্লেটটা তুলো, প্লেটটা তুলো। না, তাই। প্লেটটা তুলো। এ, খুব পড়ে গেছে। প্লেটটা তুলো, প্লেটটা তুলো। যাবে। এবার, ও ভাই, আয়। ভাই, আপনারা তোরে কইছি, আমার ফাত্তি খাওয়া দিয়েছি কিন্তু। জি না, আপনার, কত দূর কইছি, কত দূর কইছি আমার? কইতাম না, ভাই, জীবনে আরে আল্লাহ, দোহাই লাগে তোমার। সাউন্ড করবে না, মানষে হুনবে। সাউন্ড করিস না, সাউন্ড করিস না। আমার যে হকলতা জ্বলিয়া আংরা আংরা অই যার, আইজ তো আমি বুঝলাম যে আমার বউয়ে প্রতিদিন সকালে খুলিয়াউ, দরজা খুলিয়াউ, ও অলক্ষী অগুর মুখ দেখে, অগুরে খবর দিয়া নাই, আর কিচ্ছু করতে নাই আমার। তুমি একটা কাম করলায় নি, কও আমারে। তোমার কইলজাটাত কাঁপলো না নি, মানুষটা একটা কাম। তুই খাই, তুই খাই না, তুই খাই না। যা, যা বলি, যা বলি, যা। আর একদিন দুদিন দেখমু রে সোনার চান। বুঝছো নি রে ভাই ফাহিম, আমার মাঝে আমি অইলাম গিয়া বড় দুষ্ট। আমি যদি দুষ্ট অইতাম না, তে আমি কিতা লাগি মুরগর রুস্ট দোকানে দিতাম, আমি মাংসর দোকানে দিতাম, আমি ভালা ভালা খাবার কিতা লাগি দোকানে দিতাম? আমার লাগি ও বিয়া দিব না। আর লবণে ভালা, বুঝছো নি? ভাইরে বা, আমরা ইতা দি আপনারে ভাত দিতে শরম করে, কিতা করমু, আমরার তো তৌফিক নাই। তোমরা তো খুব না থাকতে পারে রে ভাই, আল্লাহ তো তোমরার মন বড় দিছইন। ও তেরা ভাই, তুমি যদি আমরার অনো সব সময় খাও নায় নি, তাইলে আমরা এক জরা তুলিয়া রাখমু নে তরকারি। তুমি তো আখতাও আর আখতাও না। ও ভাই, তাইন হাছা কথা কইছইন। তুমি যদি প্রতিদিন আমরার অনো আইয়া খাও, তে আমরা যেতা দি খাই, এক জরি করি অইলেও রাখমু তোমার লাগি তরকারি। ও যে আখতা আখতাও, আইয়া যে নুন, মরিচ, পিয়াজ দিয়া খাও, যে শরম করে আমার। বোন রে, যার থাকে আমি তার দরজাত যাই। হে আমার রক্তর, পরে আমারে গর্দনা জাপটা মারিয়া দে, গর্দনাত ধরিয়া বিদায় করি দে। না, তোমার তো গোপন আল্লাহ দিছইন না, কিন্তু তোমার মন বড়, তোমার দম নাই। ও তেরা ভাই, কার কথা কও ভাই ইতা? কার কথা কইতাম রে ভাই? যেমন মই, তেমন দিদার। দুইটা মানুষ আমার রক্তর, কিন্তু আমার লগে যা তা ব্যবহার করে রে ভাই। কিন্তু তারা দুইটা বউ। জিনিসটা হইতে পারে ভাই। এইবার কামাল, হেও দেখতে পারে না, তার বউও দেখতে পারে না। আর ছোট চাচারে কিতা কইতাম? তাইন কোন লাইনো আছইন? আমারে কিতা অন্তর দি মায়া করা না কিলা মায়া করা আমি বুঝতাম পারি না। তান সুভাষর চরিত্র সম্বন্ধে আমি অবগত নাই, বুঝতাম পারি না। কিতা করবায় ভাই, তোমার নসিব খারাপ। তুমি না খাইছো নি? ওই ভাই, আমরা খাইলিছি। বা বন্ধু, সে কি আইছো তোমার জানি না। তোমার জানি না, আমি যেটা হিসাব, কিলা হিসাব। আল্লাহ তোমার জানি বলা দিছুন না। তুমি আইও, ডেইলি আইও। আমরা যা খাইমু, তোমারও তা। তেরা ভাই, ছোট ভাই নায় নি আমি তোমার? নিজর ভাই মনে করি আইও। কথা আর কি, তোমারে পেট ভরিয়া হয়তো বা বালা মন্দ খাওয়াইতে পারতাম না। আমরা যা খাই, তুমি তাও খাই। আল্লাহ যদি আমার সম্পত্তি দিত রে ভাই, তোমার না বড় মন দেখি দেখি। মানষরে কইজার ভিতর আইলাম না। গাড়ি কোন জায়গা তোমার? সামনে, সামনে গাড়ি, সামনে গাড়ি। ভাই, দিয়ে আইছে না, বালুকা মাটি তো। বাক্কা সময় মাটি আইছে। ও, স্লিপ হয়ে যায় ভাই সাহেব বেশি, এর লাগে। বালুর মাঝে আটাও যার না। ও, খেয়াল করি আটো। উঠি যাবো। তা তো ওইবার আবার ফাঁকাইতায়ও, আবার আটতায়ও না। না, একটু সামান্য লাগাই। আরে, আর কোনো ওই, আর তবে বহুত দিন পরে বারাইছে এক লগে, মজা হইছে। ওই, এই, এনো রাস্তা তো। বালা নি বা? ওয়ালাইকুম সালাম, বালা নি পুত? আটো, আটো রে পুত, আটো বেটি, দেখো। পাও বেটা তো হইছে, গাড়ি ওই যে আছে। আর ভালা লাগে না ভাই সাহেব, আটতে আটতে আর ও মন ভাই, ও মন ভাই, ও মন ভাই, ও মন ভাই। তো আল্লাহ, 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 তুমি কই যিতে? কই যিতে? আমরা না যাই, সামনে এক কাটতে কেন? ইতার লাগি রে বাবা, ভোটটা না তাইলে কোথায়? আচ্ছা। বার হইছি বালা একটা উদ্দেশ্যে, ফুরুত্তা ফুরুত্তা বউ বিনি লইয়া যাইতাম, এখানো পিকনিকও যাইতো তারা। আর তুই আইয়া আটকাইয়া অন্য মাঝে বেড়া দিলে। ও চাচা, আমি বুঝি লিছি রে বা, তুমি তাই সব পিকনিকও যাইতায়, সাদা পাথর যাইতায়, আর কোনো যাইতায়, মালইছড়া যাইবায়, সিলেটর বিভিন্ন জায়গা তুমি তাই ঘুরাইবায়। তোমার তার আল্লাহর দোহাই লাগে, আমি কিচ্ছু করতাম না, আমি জীবনে তার গেছি না রে বাসা, একবার তো আমার আছে। ও চাচা, তুমি তো আমারে মায়া করো রে মাঝে মাঝে। দরকার তারা সবর, কামালর বউ, তারপরে দিদার ভাইর বউ, মজমাইর বউ, অত বেগ আমি লইয়া আগলো বইতাম। আমি পানিত লামতাম না, বিশ্বাস করো। এই, ফাহিম, কস না তুই, তারারে কো। জি চাচা, তানরে লইয়া যাইন কি না, না, বড় আশা করছইন, শখ করছইন, লইয়া যাউক কি, নিলে তো কিচ্ছু হইতো না। এই, জীবনে বহুত বড় একটা আশা পূর্ণ হইব রে বাবা। ওই ভাই, আইও, কোনো সমস্যা নাই। ওই ভাই সাহেব, আইউক্কা, কিতা সমস্যা হইতো? আর গাড়ি তো যে বড় গাড়ি, আইউক্কা, কোনো সমস্যা নাই। ও ভাবি, তুমরা ইতা কিতা কইরা? সারা বছরে একবার বারইরাম, আর ও লক্ষ্মী কুতারে লইয়া বারইতায় নি? ভাবি, ইতা কিতা মাতইন? গুছাইতে অইবো নে। তানুর কিতা ইচ্ছা নাই নি কুনুখানো যাওয়ার? তুমরা বুঝরায় না আমি কিতার লাগি কইরাম, একটা ঘটনা ঘটলে পরে কি বুঝবায়? এরে, বাইরে লইলাও লগে। লইলেও কুন্তা অইতো নায়। কিতা বা? যাইতায় নি আরো? আমি নায় ভাই। যাও তুমি তোমার। মুশাইত লাগাইছো লক্ষ্মী বাচ্চা। ফোন করো তুমি। ভাই সাহেব, ভাবি, তুমরা বুঝরায় না। ভাই সাহেব, তারা যেতা কইরা, অক্কা হুনো। ও কামাল। এরে, তুমি কই যাও লইয়া? কামাল। ও লক্ষ্মী ভাই। তুই নইলে গিয়ে ও লক্ষ্মী। ও পয়া। জন্মর আগে মা খাইছত, বাপ খাইছত। এখন কিতা চাইরে নি বংশ নির্বংশ করলিতে, আমরারেও খাইলিতে। তোর গেছে জুরাত করা। তুই আমরার লগ। কেনে রে ভাই? এরে। কেনে কছেন তোর কোন ফুকরে? এরে। তোমার বাবা তো নয় নি। বাদ দিলাও না। একটা দিন দিবা। আর কোনোদিন তোমার দরজাতে দিতাম। এই, তুমি কোনো সমস্যা আছে? আমি কেন, কিনা সমস্যা আছে? এই। তুই তো চলতে চলতে এই, আমার সমস্যা নাই, আমি কেন সমস্যা? এই, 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 মারিস না রে পুত, মারিস না, মারিস না। বুঝাইয়া বলো। মারিস না রে পুত, মারিস না। এই বেটি, কামলির কামলি কেন? যা। ইয়া, বাবু, তুমি কেনে ইতা করো? তোমার মন থাকি তাই মন বড় আছে। অমইন ভাই। তোমার আল্লাহ দন দিছেন, মন দিছেন না। তুই তারা লিয়া এরা গরিব, এবারে আমার ডেলিভার দে ভাত খাওয়ায়। তুই আমার চেষ্টা করো ভাই, আমার তোর এই মুখে চাচা করে ভাই আনিস না। আর ভাই মারি না, ভাই মারি না। এই, যা, যা। এই, তুমি ধরো। যা। এ বেটা, দিদা। এই, আটো, আটো। মার দে, মার, মার, তুই বাকি রইছিস, মার রে। তুই মার, মার, যা, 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 বেটা, যা, যা, যা। এই, যা, এই, যা। ভাই, তাই নি আর ওরও কি লাগে? যা, ভাই, এই, যা। কুফার, কুফার, বুঝলাম না, সাইড চলে যাই। ভাই, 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 কুফার মুখ দেখে লইছি, ভাই, নে। কুফার মুখ দেখে লইছি। ওরে বেটিয়া। তোমরাও বাইরে এখানে আও তোমরা। বুঝলাম না, ভাবি, কিতা অইছে? আও বেটা। আপনেই কইতো নে কউক্কা চাই অতদিন পরে আইয়া উধাও অইলা, হে? আমি তো আপনার ফোন পাইয়া ইখানো আমার মাথা উথা নষ্ট অইগেছে। পুরা তারে না কইরা বউ বিনি লইয়া আর পিকনিক করছি না, পিকনিকও আসলাম। ডাইরেক্ট তেরা মিয়ার বাড়ি। ও জিগাউক্কা ফুয়াইন্তরে ভাতিজারে। জি অইছে। আব্বায় সব কিছু আপনার বিষয়ে কইছে, বুঝছইন নি? সব কিছু আমরা জানি আপনার বিষয়ে, এর তা কইতাম। আপনার যেলা যেটা, আপনে যেমনে খুশি অইন, আপনারে খুশি করা অইবো, কুনু সমস্যা নাই, আপনে আমরার লগে বাড়িত থাকউক্কা। আপনার কথার ত্রুটির কোনো মূল্যায়ন অইতো নায়। আপনে যেলা কইবা, ওলা অইবো। কোনো সমস্যা নাই, কউক্কা আমরারে। আমার ভাতিজাইন্তর সম্পূর্ণ দায়ভার আমি নিমু, আমি গ্যারান্টি, আমি রিস্ক। আমরা কোনো ধরনর বাটপারি করতাম নায়। আপনে তো আইউক্কা, আমরার বাড়িত আইউক্কা। আচ্ছা, আচ্ছা, বুঝছি, তুমাতান কথা আমি বুঝছি। আমি জানি যে তুমিতাইন আমারে অসম্মানি করতায় না, আমি যেখান কইমু ইখান তুমিতাইন মানবায়। ই ভরসা আমার আছে। ও চাচা, আপনে কে? আপনারে তো আমরা চিনছি না। তারা চাইরা সবে আপনারে তারার বাড়িত নিতা। আপনে আমার বাড়িত কিতার লাগি? আমার লগে আপনার কোনো দরকার নি? ওই রে বাবা, তুমি আমারে চিনতায় নায় বেটা, তুমি তো আমারে দেখছো, ছোটবেলা দেখছো, তুমার মনো নাই। তুমার বাপর লগে যে খাতির আছিল আমার, তুমার বাপর বিশ্বস্ত আছলাম আমি। তুমার বাপ আমার বন্ধু নায়, তাইন আমার ভাইর লাখান আছলা। তান যেত ব্যবসা পাতি যা কিছু আছিল, সবতা আমি নিজে করতাম। আর তাইন তো লেখাপড়া জানতা না, সবতা আমি কুলাইয়া নিতাম। অউ এর লাগি আইছি আমি, যে তুমিতাইন কিতা কররায় না কররায়, অগু দেখবার লাগি। বুঝছো নি রে পুত? ও, আমার বাপর আপনে বন্ধু আছলা নি? ওই রে বাবা, খালি বন্ধু নায়, ভাইর লাখান। আচ্ছা, সালাম লাগতো নায় পুত, সালাম লাগতো নায়। আচ্ছা, আপনে ভালা আছইন নি? ও, ভালা আছি। হর তখন থাকি, অনো গিয়া বা। ও বেটা, হর, হর। ও। মাঝে না মাঝে হারই গেল। তুমিতাইন ই কিতা আরম্ভ করলায় তার লগে, হ্যাঁ? আমি তো তার গেছে আইছি, তারে দেখবার লাগিউ আমি আইছি। আমরা তো বুঝছি, আপনার লগে যেখান মাতিছি আমরা, আমরার কথাত আইউক্কা আপনে। ইনো কোনো সমস্যা অইতো নায় তো। কিন্তু কথাত আওয়ার আর না আওয়ার তো কোনো কারণ নাই, আমি তো সব কিছু জানি। ও তেরা মিয়া। জি চাচা। তুমি তো মনো করি ই বাড়িত একলা থাকরায়, নানি? জি, খালি রাত্রে ইয়া ঘুমাই, আর সারা দিন তো খালি ও বাড়ি, ও বাড়ি, ওলা দিন যায়। আচ্ছা, তে আমি তারার লগে মাতিলাই, বাদে তুমার লগে মাতমু নে। মাতুক্কা, মাতুক্কা, আমার চাচা, চাচা ঘরর ভাই, ভাই, ও কামাল, কামালর বউ, তারার লগে মাতুক্কা। এ হুনো রে বাবা, আমি কই, আমি তারার লগে একটু মাতি, আচ্ছা, তুমি একটু হইরাও বা, বুঝছো নি? আচ্ছা। তুমার সব বড় চাচা তো নাই, তান অবশ্য তুমার ভাই আছইন না নি? বড় চাচার ফুয়া। ওই, ওই। আমার ভাতিজা, আমার ভাতিজা, মইনুদ্দিন। আচ্ছা, তুমি আমার কান্দাত আও, কান্দাত আও। আর তুমার যে মাইজলা চাচা, তাইন তো নাই, তান ছেলে। আচ্ছা। কদরিস চাচা। ওই, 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 ওই। কদরিস ভাইসাবর ঘরো তো আমার দিদা। আচ্ছা, আচ্ছা, আচ্ছা। আর তুমার ফুরু চাচা তো এখনো মনে হয় জীবিত আছে। আমি, আমি, আমি। আচ্ছা, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। এটা দিতাম না। আচ্ছা, অসুবিধা নাই, অসুবিধা নাই। এতারা হরে ফুট। কিছু দিতাম না কয়। ওই, ওই। কিছু দিতাম না কয়। এতারা শরীলর লগে লাগাইস না বেটা। আচ্ছা ভাই, ভাইবা নি কান। ওই রে বাবা, কিছু দিতামও আইছি। এ রে, তুমার তো মনে হয় আমারে কিছু জানাশুনা, কিছু মনে আছে নি আমার কথা? জি, জি, আপনার ছোট আছলায় তুমি একবার। ছোট আছলাম, আমার টার আছে। আচ্ছা। তে ও তেরা মিয়া। জি, চাচাজি। তুমি যে বাড়িত থাকো, জি। ই বাড়ি ইখান কার তুমি জানো নি? বাড়ি খান তো আমার, ও আমার ওইখান বাড়ি। না রে বাবা, তুমি জানো না ইখান। তুমার বাপে ই বাড়ি ইখান তুমার চাচাইন্তরে দিয়া গেছইন গি। টেকার বিনিময়ে, টেকা নিছলা, হুনছি তাইন খেলাধুলা করতা আর কি। ইটা তোর বাপর বেটা বিশ্বস্ত মানুষ বে, তান সবটা জানাশুনা থাকবো। তাইন যেখান কইবা, একবারে হাছা কইবা। আমি তো একবারে হাছা। আমি তো বাড়িত থাকি না, খালি রাত্রে আইয়া কোনো মতে খালি ঘুমাই, ও তোমার ঘুমাই। বাড়ি আর এখান বাড়ি। ওই ঘুমাস। ওখান কিন্তু আমি বাড়ি আপনারা নিবা কি নি? আরে বাবা, আমরা যদি বাড়ি ঘর অইয়া থাকে তোরে বাবা, তুই যাইতে অইবে, বার অইয়া দিতে অইবে না নি আমরা ইখান। আচ্ছা ভাই, খাড়াউক্কা, তুমি ঘুমাও আর যেতা করো, ই বাড়িত তো তুমি আছো না নি? জি। অখন তো তুমি তারার বাড়ি ছাড়িতায় না নি, তুমি তো তারার বাড়িত থাকতা পারতায় না। আচ্ছা, আমি থাকতাম পারমু নি বা? অখন আর থাকবে কিলাখান রে বাবা? আমার ফুয়া ভাতিজান শিয়াই নইছে, ওটা হকলটিরে বুঝাইতে পারমু নি আমি। তুমি যাইতায় গই ভাই। মা বাপও খুয়াইলাম, কেউ আছিল না। কিন্তু তোকে রাত্রে একলা একলা তো নিজর বাড়ি মনে করিয়া ঘুমাইতাম পারতাম। আচ্ছা, ও বকুলর কলোনি থাকবে নে। ও, আচ্ছা। আমার মাল সামান যেটা আছে, এটা পরে এ বেটা, দিদা, তার চকি আর ও যে রাজাই কিতাব পরে নিব না, ইয়া। পরে নিব না, পরে। আমরা বারে বার করে রাখবো না। আমরা রাখবো। আচ্ছা, আচ্ছা, আপনার লগে দেখা অইলো। আমি তো মনে করছিলাম আপনে আমার, আচ্ছা, আমার কিসমত আছে, তখন আমার, আসসালামু আলাইকুম। ওই, ওই, যা, যা। তেরা মিয়া রে। যা। ও ভাই রে, ভূত নয়। খাড়া ইয়ার, অনো খাড়া। যাইবে না, অসুবিধা নাই, অনো খাড়া। ওবা। তখন আমি ও ডাকছি, মূল মাতো যাইবার লাগি ডাকছি আর কি। তখন মূল মাতো আইও। যে পূব কার, পশ্চিম কার, উত্তর কার, দক্ষিণ কার। ও, ওই, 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 ওই। বাবা, যেটা শিয়ানো গেল, একবারে বাট বাট উড়া, আপনে কইরা দিলাও, ঠিক আছে? ওই তো আমার আর তুই সবটা, আমি তো এখানে সবটা জানি। বাটিয়া দিলাও একবারে। অবশ্যই। ও আমার কামালু, আমার ফুয়া। আমরা এখানে আছি। আচ্ছা, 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 হুনো, আমি কই তোমার তানরে। বড় চাচার ফুয়া, বড় চাচার ফুয়া কি জন্য নাম কিতা? আমার নাম মইনুদ্দিন, আমার আব্বার নাম কনা মিয়া। আচ্ছা, আচ্ছা, আচ্ছা। ও, কনা মিয়া ভাই, ফুয়া তুমি মইনুদ্দিন নায় নি? জি। জি, জি। আচ্ছা, আচ্ছা। আচ্ছা, তোমারে আমি একটা কথা কই। জি। তুমি যে বিল্ডিংও থাকরায়, যে জাগাত বিল্ডিং বানাইয়া তুমি থাকরায়, ই বিল্ডিংয়ের মালিক কে আর জাগার মালিক কে তুমি জানো? আব্বা তো কইলা আমি। না, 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 ইগু তুমি ভুল হুনছো। এই জাগা অইলো গিয়া অউ তেরা মিয়ার মার কাবিনের জাগা। আর অউ জাগার মাঝে তুমার বাপরে তেরা মিয়ার বাপেউ দিছলা যে ঘর বানাইয়া থাকবার লাগি। আর আইজ তুমিতাইন কইরা এই জাগার মালিক। আচ্ছা, মাইজলা জনের ফুয়া, তানর নামটা কিতা যে ভুলিলাম? কদরিছ আলী। কদরিছ আলী। তুমি যে বিল্ডিংও থাকরায়, তিনতলা বিল্ডিং, খুব সুন্দর বিল্ডিং। ই বিল্ডিং কার তুমি জানো? ইটা তো বাপর, আমার বাপে বানাইয়া আমার দিয়া। ওই, ওই, ওই। না, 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 না। তুমি কাগজপত্র দেখছো নি তুমার বাপের কি কার? ইতা বুঝি না আমরা কিতা। তুমিতাইন তো ইতা আল্লায় থাকরায়, কার জাগা, কার সম্পত্তি, ইতা তুমিতাইন দেখরায় না। ই বিল্ডিংর প্রকৃত মালিক অইলো গিয়া তেরাই মিয়ার বাপ। এই বিল্ডিংটা তাইন যে সময় বানাইন, অউ সময় অউ ফুয়ার জন্ম অয়। আর অউ সময় বিচারা মারা যায়, বুঝছো নি? বিচারারও কপাল খারাপ, আর আমারও কপাল খারাপ, আমি গেছলাম গি বিদেশ। আর নাইলে তুমিতাইন ইলা বাহাদুরি করতা পারলায় না নে। আর অউ যে ছোট ভাই, আমার ছোট চাচা। জি, আমি ছোট। ছোট মিয়া, ছোট মিয়া। খালি বাড়ি বাসা বানাইছো। আচ্ছা, তুমি যে আস্তা খালি বাড়ি লইয়া বই থাকলায়, ই খালি বাড়ি কার তুমি জানো? ইটা তো আমার অংশত পড়ছিল, আমার ভাগো পড়ছিল। তুমার অংশ আইলো কইতনি? সম্পূর্ণ মালিক তো তেরা মিয়ার বাপ। তেরা মিয়ার বাপে ইটা সম্পত্তি বেটায় আসাইছে, বেচাইছে, সবতা করছে। আর অউ তেরা মিয়ার বাপে তুমরার লাগি খালি হায় আফসোস করতো, আমার ভাইয়াইন্তরে কুনালো কিতা করতাম, কুনালো কিতা করতাম, আমার লগে আইয়া সব সময় পরামর্শ করতো। আইজ তুমরা বিচারা নাই, আর তার ফুয়ার লগে যে ধরনের ব্যবহার কররায়, আমি তো আইয়া অখানো দেখলাম। হুনুক্কা, অউ যে আচ্ছা, ইতা নাই, মাত মানে আমরা নিরাই একবার অন্য। আচ্ছা, আপনে মুখ বন্ধ করুক্কা। এ, কিতা কইতা চাইরা আমারে? এরে হুন বেটা, ইতা যুদি আমি করতাম, তা অইলে আইজ তেরা মিয়ার বাপের সম্পত্তি সবতা আমার নামে থাকতো। তুই আমারে কিতা দেখাও? ইতা আল্লায় দিলে আমার আল্লায় বউততা দিছে, এর চেয়ে ডাবল সম্পত্তি। মুখ বন্ধ করুক্কা। কিতার লাগি মুখ বন্ধ করতাম? আমি কিতার লাগি আইছি কেনে তুমি জানো না নি? আমারে মাইনষে কইছে, তেরাই মিয়ার কি অবস্থা, হে দুয়ারে দুয়ারে ভিক্ষা মাগি মাগি ভাত পার না, আর তুমরা সব মিলতে তার বাপের সম্পত্তির উপরে আয়েশ কররায়, আরাম কররায়, শরম করের না? আল্লায় জানে কুন ফকিরর কাছে আব্বায় আমারে বিয়া দিলাইছইন। তুকাইয়া দেখতা আছলা না নি, তারার কিতা আছে কিতা নাই। আচ্ছা, আর অখান কথা, কিছুদিন আগে তুমরার গেরামো একটা মেয়ের বিয়া অইছিল না, এক গরিবের লগে, দিনমজুরের লগে। অউ মেয়েটার নামটা কিতা আমি আমার মুখে দিয়ার না। দিনমজুরের লগে? ও। নাম কইতা পারতা নায় নি? বিয়া তো কিছুদিন আগে লিমার। ও, লিমা, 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 ঠিক আছে। ও আচ্ছা, আচ্ছা, বুঝছি। ও, লিমা, তারা ও, লিমা, ও, লিমার জামাই, ও তো। ও, আচ্ছা। তুমি জানো নি লিমা কে? জি না। জানো না, তুমি জানো নি? আমি কি, আমি নিজেও জানি না। আমি তুরা জানিও তো, আমরার বাড়িত তো আইতো যাইতো তাইর মা। ওই, ও, তাইর মা তুমরা বাড়িত থাকতা। আচ্ছা, আচ্ছা। তা তেরা মিয়ার বাপে খুব বেশি মায়া করতা তাইর মারে। আর অউ সময় ফুরি একেবারে ছোট আছিল। আচ্ছা। তাই নিজের ফুরির লাখান অগুরে মায়া করতা। অউ ফুরির নামে তুমি যে বাড়ি খালি বাড়িত থাকো, অখান লইছলা অউ ফুরির লাগি, অউ ফুরিরে দিবার লাগি। ফুরিরে ছোট থইয়া ফুরির মা মারা গেছলা। ইখান মনো আছে নি তুমার? লিমার জাগার উপরে তুমি ঘর বানাইছো, চাচা? দূর, বরাবর। হ্যাঁ, তুমি তার বাড়ি চিল্লাও কেনে? আমি কুনতা বুঝলাম না। তার জাগাত আবার তার লগে কথা বলতে পারবে। আমার আপন চাচা, গালি দিতে পারে না। আচ্ছা, আচ্ছা, বন্ধ করো অখন। লিমা কই বেটি? ও ভাই, আছাই গো মাই, লিমা ভাই আও। তুমার জামাইরে লই আও। ওই তো, আসরা যে, আসরা যে দেখরায়। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, তুমি কিতা অখন লিমার বাড়ি ছাড়বায় নি না কিতা? লাগলে তো দেওয়া লাগবো, লাগলে তো লাগলে আবার কিতা? যার দখলে যেখান আছে, তেরাই মিয়ার, তুমি বিল্ডিং ছাড়বায়, তার মার কাবিনের জাগা। আর তুমি এই বিল্ডিং ছাড়বায়, যে বিল্ডিংও থাকরায়, তেরাই মিয়ারে সমঝাইয়া দিবায়। কও, কুনদিন দিবায়? আচ্ছা, একটা সময় কইয়া দিও, করবো নি আমরা। বুঝলাম না। যাও, সময় যাও। সবার মাথা নিচে অই গেল কেনে? এখন জবাব দেই, যেলা দুয়ারে দুয়ারে তেরা ভাইসাব যাইতা, চাইরটা ভাতর লাগি, কেউ ঠাই দিছো না। এখন মাথা নিচা কেনে? হাছা কথা কইছস গো মাই, ঠিক কথা কইছস। বালা মাইনষের ফুড়ি তুই, এর লাগি তোর মুখেদি বালা কথা কইছে। আমারে দুখান কথা কইতে দেও। আমারে মাততে দে রে বাবা, আমি জানি তো। চাচাজি, আমার সামনে যদি তারারে আপনে কোথায় মাতইন, আমি জানি রে তারা। আমার কলজাত লাগবো। আমারে দুইটা কথা মাততে দেউক্কা। আচ্ছা, ক, কিতা কইতে ক। হে মইন, তুই আমার বয়সে অনেক ছোট। আমি তোরে মইন ভাই ভাইয়া মাতাইতাম। কিতার লাগি মাতাইতাম? তোরে আল্লায় অনেক ধন দিছইন, অনেক সম্পত্তি দিছইন। আমি তো আমার সম্পত্তির লাগি তোর কাছে যাইতাম না। চাইরটা ভাত খাওয়াত যাইতাম আমি। তুই আমারে কুত্তার লাখান ছে ছে লে লে করি আমারে ধরাধরি কতদিন বিদায় করছস। গো দিদার, আমি কিতার লাগি যাইতাম তোর বাড়িত? দারুণ পেটর কারণে যাইতাম। দারুণ পেটর কারণে যাইতাম। তুই আমারে পরর ফুড়িন্তে আমারে মায়া করছস। তুই আমার রক্তর ভাই অইয়া আমারে দেখতে পারছস না। কামাল আমার ছোট ভাই, আমার বয়সে কত ছোট, আমারে তুই ধোঁকা করি বাতাইছস। তুই যেলা খারাপ, তোর বউ অলা খারাপ। চাচা, আপনার কাছে আমার একটা অনুরোধ, আমার যে বাড়ি আছে, ওটা আমার লাগি ভালা, আমার শান্তি মতো ঘুম লাগে। আমার ভাইগুন আছে যে যার যে ঘরো আছে, বিল্ডিংও আছে, তারা বিল্ডিংও তারা তো, কিন্তু তুমরার কাছে আমার একটা অনুরোধ, তুমরা ধরো আমি গেলে আমারে চাইরটা ভাত পেট ভরি খাওয়াই। জানি রে তেরা, তোর বাপর লাখান তোর উদার মন, আমি কেন ভালা করি জানি। তেরা মিয়া। তেরা ভাই, আমরারে আল্লাহ মাফ আমরারে মাফ কইরা দে রে পুত রে, আমরারে মাফ কইরা দে রে পুত। আমরা আসলে তোর বাবার আত্মায় আমারে অভিশাপ দিব রে পুত, আমি এখন বড় ভাই সাহেব।